হায় রে হায়, হেরান অই গেলাম, হেরান অই গেলাম আটতে আটতে। হায় রে হায়, ফুড়ি বাড়িত, ফুড়ি বড় ফুড়ি বিয়া দিয়া বড় ঠেকিছি রে বা। হায় রে হায়, ও 2 দিন বাদে অইলে আশা দেও, তুমি চলতায় পারতায় না। 2 দিন বাদে অইলে মেড়া পিঠা দেও, রোজা মাস আইলে আরোখান শুরু অইলো, ইফতারি দেও। তুমি ইফতার করতায় পারতায় না। হায়, তারারে বিলে কার্টন ভরি ভরি ইফতার দেওয়া লাগে। ইতা এখন হরু ফুড়ি চিন্তা পড়ছে। আর বড় ফুড়ির আগে সাইকেল না, ও সাইকেল আন চড়িতাম পারিয়ার না নিজে বালা করিয়া। আর বাইকর চিন্তা পড়ি গেছে, বাইক দেওয়া লাগে। ওইটা ও আশা দিয়া 2 দিন অইছে, বাকরলো কিগে রে বা, ইতা আশা সিস্টেম। হায় রে, হায় রে, হায় রে, হায়। কত টেনশন, কত টেনশন, কত চিন্তা, কত চিন্তা। হ্যাঁ, নিজে চলতায় কিতা? আর ও চাই। কিতা রে বেটা নাতি? কিতা ওটা? মুরব্বি বালা আছো নি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ইয়া। ইনো যে। তুমি যে কোন পাতা কি রে বা? পরেশান অইয়া বইলায়। ইনো বুয়াত কেনে? ও পাইছি আমি দেখা যায় দুইজন মানুষ। মনো কয় নি কিতা নি বালা মানুষ। অনো 1 ঘন্টা থাকি আটিয়া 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 আইলাম। আচ্ছা। যা হেরান, ফুড়ি বাড়িত গেছলাম। বিয়ানেও মারা, বিয়ালেও মারা, ফুড়িরে। ও বাইক দেওয়া লাগে, ও বাইক দেও। আমি সাইকেল আন চড়িতাম পারিয়ার না। বাইক দেওয়া লাগে। কানো বিয়া দিছো? রাঙ্গাতপুর। দামান্দে কিতা করে? আগে হুনছি, বালা খায় কারবার বিজনেস করে। এখন তো দেখি রে বা, সারাদিন ঘুরা খাওয়া, ঘুরা আর খাওয়া, আর বিয়ান অইলে মারা বেটি ফুড়িরে, বিয়াল অইলে মারা। বাইক দেওয়া লাগে। বাইক দেওয়া লাগে বিলে, নিজে সাইকেল আন চড়িতাম পারের না, বাইক দেওয়া লাগে। ও 2 দিন বাদে আশা দেও। ইটা আগে বুঝিয়া তো বিয়া দিতায় না নি। কথা বুঝবার মাথা আছে নি বা, ইটা তো আর বুঝা লাগে নি, কও চাই। কথা কুনু কেউর ভিতরে হামাইছো নি? না। কইলা কইবা, কুন্তা লাগে না, কুন্তা লাগতো না। বুঝছো নি মুরব্বি? কুন্তা লাগতো না। আমি তুমার কথা খান হুন তো, আপনে তো কইতরা কথা খান, আপনার কথা খান আমি চিন্তা করিয়ার, আমার নাতিয়ে তো মাতিতরা, আমি চিন্তা করিয়ার কথাটা, বুঝছো নি? কইয়া যাও, দুঃখখানটা কইয়া যাও। আগে কইছইন কুন্তা লাগতো না, এখন কইন বাইক লাগবো। 2 দিন বাদে ও গাড়ি দি বিলে হমুকর বাড়িত, হমুকর বাড়িত আই গেছে দুই গাড়ি আশা। তুমি ব্যাগ দি নিতায় পারতায় না। ব্যাগ দি নিতায় পারতায় না, গাড়ি দি দেওয়া লাগে। আচ্ছা, আচ্ছা, কান্দিও না। গাড়ি দি দেওয়া লাগে, মারা ধরা। এর বাদে ও রোজা মাস আইলে রে বা, তুমি ইফতার করতায় পারতায় না। তারারে কার্টন দি দেওয়া। ও মা তাই যায় কিতা জানি। না রে বা, ভাই সাহেব, কান্দিও না। আমার কান্দার তুমি কান্দিও না। ও, আপনারে থুড়া কইবার দেও, দুখ পাইছি মানুষ। এর বাদে মা তো বড় সমস্যা অইলো, তুমি খাইতায় পারতায় না দিতায়। ও কিতা কইবো, বিয়াইনে আর বিয়াইয়ে হমুকে দিলাইছে কার্টন দিয়া, তুমি দিতায় পারতায় না। অত লাগাবাড়ির সমস্যা ফালাইছইন তো আমার বিয়াইর গড়ে, এক ঘন্টা মারি দেইন। ইফতারি আইছে না নি? আমার ঘরো দুই কার্টন আই গেছে। মানুষ তার জিও নাই, একবারে বিবেক বুদ্ধি একবারে গেছে গিয়া, বুঝছো না? হায়। ও মুরব্বি, তুমার ফুড়ি কয়জন? তিনজন। তিনজন? বিয়া দিলাইছইন? না, ওই এক ফুড়ি বিয়া দিয়া, বিয়ান বিয়াল, বিয়ান বিয়াল যাওয়া লাগে, 2 দিন বাদে আওয়া লাগে, ওটা দেও, হতা দেও, শেষ। আচ্ছা, একটু কইতো তো বুঝছি কুনো। তে মাতিলেও তুমি দিতে সময় চাইয়া দিছো না, ধনী পরিবারও দিলাইছো নি? এমন ধনীও না করে, মোটামুটি আমার থাকি থুড়া বেশ কম আছে, থুড়া উপর দি। ইতা হুনো, ফুড়িন বিয়া দিলেও তখন করা লাগে, এখন বুঝনেওয়ালা মানুষ লাগে, বুঝছো নি? খালি দুইজন রইছইন না নি? দুইজন রইছে। আচ্ছা, এগু এখন। এখন উপযুক্ত ও নাতি। আমরা দামান দেখবো, তুকাইয়া দিমু, বালা দামান দেখবো, বুঝছো না? ও বিয়া দিবায়, ইতা বেড়াছেড়া আর লাগতো না। ইতা আগে ওলা কইছইন, আগে ওলা কইছইন, কুন্তা লাগতো না, কুন্তা লাগতো না। আগে তুকানিত বেড়া অইছে, এখন আমরা তুকাইয়া দিমু বালা করি। আর ইনো বইয়া এখন কুনু লাভ নাই। দিবায় করায় নি দুজনে? দিমু কইছি, দিমু মানে দিমু। বালা জাগা আছে নি? ওই ও। আমার নাতি থাকতে তুমার কুনু ভরসাও নাই, বুঝছো নি? কুনু অসুবিধা নাই। আমার নাতি থাকতে আমি তো বুধবার আয়, তুমার লাগান মাজুর মানুষ। আমি বেশ আটা ফিরা পারি না। ও না, আমার দ্বারা সারা মাজুরে আমি যায়। ইতারে বা হুনো। চিন্তা করি না, কান্দিও না, হুনো, ধনীর লোক ধনীর লগে থাকে, আর গরিবর লোক গরিবর লগে থাকে, বুঝছো? নাতি, দেখো, বালা বুঝো করিও। গাতো হারাইও না নিয়া খালি। তুমি এখন বাড়িত যাইতায় না নি? বাড়ি যাও। যাও গিয়া, বাড়ি যাও গিয়া, আমরা যাও, কান্দিও না, কান্দিও না। যাও। কান্দিও না, যাও। কাম তো তাও লই লইলাম। কিতা কাম? বেটার তো ফুড়ি এগু বিয়া দিলিছে বেটায়, কইছে। রইছইন দুগু। এখন হুন, কই। সব কামো খালি মুল্লাকি করলে অইতো না। পয়সার দরকার, পয়সা লওয়া লাগবো। না কিতা? কান্তা কিয়া? ও বেটার গেছে ফুড়ি বিয়া দিবা, পয়সা লইতে তোমার আকল, ও বেটা গুরুস দেই, তুমি টেকা লইতায় নি বেটা, তিন ফুড়ি, এক ফুড়ি বিয়া দিয়া কান থাকি কতখান বিপদি বনছে। তোর এবার মাত রে বেটা নাতি, ইতা কইলে ওলা তুই চলতে পারবি নি? চলতে পারবি নি, তাই ইতা চলার একটা লাইন আছে তো, তুমি কামো যাও না বা, এই দিদি টেকার লাগি বিয়ার গোটক লাগলা এখানে। ও সোনার দরদি রে, ও সোনার দরদি, কামো গিয়া টেকা আনতে বেটার ফুড়ি কি তার ফুড়ির বিয়া দিতে করতে খালি খাইল তোমার ফুড়িন পাইবায় না নি তুমি। ওবা দেখ, সওয়াব করতে করতে আমার পাঞ্জাবি ফারি, এখন পাঞ্জাবি ও, পাঞ্জাবি ফারো, সওয়াব অইতো। পয়সা নাই। আমার সব জিনিস আমি কই, আমার মাত, সব জিনিস টেকা চাই না। মানুষগু বিপদি বনছে, ওগুরে কিলা উদ্ধার করো, বালা দামান্দে গুবা করে ফুড়ি ওগু বিয়া দিয়া দেও তো সওয়াব অইবো। তুমি ইনতে টেকা কয় টেকা অইবা, বেটায় খর উন্টায় রানি, এটা বাইক দিবান করটায় সাইকেল চালাইতে পারে না, এখান কইছো না, হুনছো না, কানে দিয়া হামাইছে না। ও তোর মাত শেষ নি? শেষ নি তোর মাত, মাতিতাম পারমু নি? তুমি কিলা ও বেটার গেছ থাকি টেকা খাইবা, আমারে কও না তুমি। বেটায় দিতো কান থাকিয়া? হাছাও কছ নি কা? তেও এক কাম কর এখন, মাতখান বুঝ আমার দে না। হ্যাঁ। তোর যেন বাড়ির পিছে জাগা দেখবি না আছে, হ্যাঁ। ওগুন বেচিয়া নে বেটারে নে দিলে না, তার ফুড়ি ওগুন বিয়া দিমু তো, দরকার লাগলে দিলে দিলা। দিলে দিলা। দরকার লাগলে, আও, না, না, আও। আও। না, আমার, আমি গেলে পয়সা লাগবো। এই ন ফুড়ির বাতর সাথে আই, তে আমার পয়সা লাগবো। ও ভাই, আমার লগে আও। পয়সা, তোমারে পয়সা খাবাইমু আমি, আও। প্যান্ট এগু খুলিয়া দাঁড়িয়ে, প্যান্ট এগু চালাইতাম পারি না। ও নাতি। ও। এখন হি বেটার ফুড়ির যেন কইলা বিয়া দিয়া, আস্তে করিয়া। কইলা যেন বিয়া দিয়া দিলেই যায়। দামান পাও না নি আনা টেকায়? পাইমু দামান। পাইবায়। আনা টেকায়। দেখাইমু তোমারে বিয়া দিয়া আমি। তোমার তো খালি লোভ, খালি খাই। খালি কান্দি দিলা দাম খালি খাই। ওগুলা টানিও খালি। খালি খান। পড়ি যায়, তোর দাদি নাই, দাদিরও তাতে বান্ধিয়া দিলা অনে। মরি গেছে। চলো, জো করি ও, যাই গিয়া। ও বা, ও। আমার নাতি কিতা কয় হুন? খানি যায়। না, দয়ালপুর এখানো? ও তো বেড়ানি যাই আর তোরা। খানো? ও ভাই, দোকানে দিকে, মার্কেটে দিকে ঘুরি আই। কোন দিন আইছো? আইবার বেশ দিনও না, 2-3 দিন অইছে। ও, তুমি তো আবার বিয়া করছো না? না, বিয়া করছি না আবার। কইনা দেখি আর, পছন্দ লাগে, লাগেও লাগে না। কইনা একগো আমার গেছে আছে। আনো, কোন জায়গা? আপেলর লাখান। কোন জায়গাত? আমরা গাঁওত। গাঁওত নি? হামাইলে লাভ অইবো কিন্তু, বেতন আরাম পাইবা। আপেলর লাখান হাছাও নি? যেলা কইয়ার অলা, দেখবায় তো তুমি। তে আজকে বিকালে চলো না গিয়া দেখিলে। আইজ বিকালে অইতো না, কাইল সকালে। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। বিয়া তো করাও লাগবো, আইছিও বিয়ার লাগি, ঘরও চলের না। তা মানু খুব ভালা মানু। ও, আচ্ছা, ঠিক আছে। তুমি দেন যখন ভালা করা, তুমি কিন্তু বাদে জো করিও না, দেখিয়া আইয়া মাত বদলিও না। না, না, কইনা পছন্দ লাগলে আমি বিয়া করলাম। কইনা আপেলর লাখান। আচ্ছা। ঠিক আছে, কইনা যদি পছন্দ লাগে আমি বিয়া করলাম। আচ্ছা, ঠিক আছে, আই গিয়া, আমার এখন কাইল কোন সময় আইবা? কালকে সকাল কয়টার সময় আইতাম কওছাইন? তোমার সুবিধা কও। ও তো 8টা 9টার ভিতরে আইমু। 8 9টার ভিতরে? হ্যাঁ। অইবো। আচ্ছা, ঠিক অইবো তে, অইবো, যাও। আচ্ছা, ঠিক আছে। ওই, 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 হুনি। তোমার আবার কিতা থাকে নি? তুই যা রে বা, তোরা আট, আমি তোরা মাত আছে। কিতা কইতা, কও, কও। আছে, আমার মাত আছে, তোরা আট তুই। কও না, কইয়া আও না। আছে, ই পাগলটা লইয়া। মার্কেটে যাইতাম, তোরা কও, আচ্ছা। ও, ওরে কইলা যেন লাগাল ভাই, তো আমি হুনছি না, কিতার লাগিয়া? ইটা অন্য কাম আছে রে বা, টাকা পয়সার তোর লেনদেন আছে। বুঝছো? তার লগে কিতা, হে তো আজ 10 বছরে আইছে বাড়ি, তার লগে কিওর টেকা? 10 বছরে আইছে, পকেট ভরিয়া টেকা লইয়া আইছে, তে অনো কোনো দুই নম্বরি কুন্তা করিও না কিন্তু, ইনো আমি আছি কিন্তু, বেরা অইবো। বুড়া অইছো, মরবার সময়। দেখা যায় রে ভাই, আমার আগে তুমি সূর্য দেখিলিলায় নাতি। মরবার সময় ওটা বাদ দেও, ওটা ছাড়ো, আসলো ঠিক করো। খাইতায় কিতা দিয়া, হিখান চিন্তা করো। আও, আও, আও। মরবার চিন্তা করতাম আমি, মরবার চিন্তা করতাম। মরার আগে কেউ মরি যাইবা নি অনো? মরার কথা মরার আগে। ওই। ও, কিতা বা, ভালা আছো নি? ওই, কিতা কররায়? না, কিতা করতাম, মোবাইল টিপি আর কত সময় পাবজি খেলানিত আছলাম। পাবজি? ওই, কিতা কররায়? পাবজি আর পাবজি, ওগুনতে তো। কিতা খবর? খাইলেও তোমার দান্ডে না, কিতা কররায়? তোমার নাতির লাগাল পাইলাম না। ইগু পাগলর মাত মাতিও না। কুনুখানো পাগলামি মাতে, আর কুনুখানো কামো লাগি যায়। কামো লাগি যায়। কামো লাগি যায়, কিন্তু বুঝতো পার না পরিবার কিলা চলের, ইখান তো আর না, আমিও কই না, এগু তুকাইয়ার বেজান অইলে। হ্যাঁ। পাইয়ার না, তোমার নাতিয়ে কইছইন, ঠিক আছে, আমি ও, ইনকো আমি আসলাম। হ্যাঁ। আমি 9টার সময় গিয়া লাগাল পাইলাম। হুনো, তুমিও আইছো মাল লইয়া। হয়, বুধবার হাটে ইতা কামো না অইলে অয় না। কিতা কইছি, বুঝছো? হয়, হয়, বুঝছি। আর থুড়া আচ্ছা, ইতার লাগিন রইতো না, কুনু অসুবিধা নাই। আমার পাগলরে হুনাইও না, কিন্তু পাগলরে হুনাইও না। পাগলরে কইতাম না। হুনাইও না, এখন শরীরও শক্তি নাই, ধরি লিবো, বুঝছো? হুনাইও না ইতা। তে কইনা যদি ভালা লাগি যায় আমার, কুনু অসুবিধা নাই। কইনা ভালা পাইবা, থুড়া দিলে অখন, আচ্ছা। আচ্ছা, আমি দিমু। দিলাম। পয়সা আনছি না, এটিএম লগে নাই, বুঝছো না? হ্যাঁ। দিলাম, থুড়া দিলাম। আর সুগরি কিন্তু এক বরাবর পাইবা। অইবো, অইবো। খুব ভালা সুগরার বা, খুব ভালা সুগরার। আচ্ছা, ঠিক আছে। খুব ভালা সুগরার, বুঝছো? তে, কানো দিতায়? ও তো কইনা আগু দেখাও এখন। দেখতায় নি? হ্যাঁ, ঠিক আছে। চলো তে, আচ্ছা, যাই, যাও। আমার লগে যাও। এখন আবার যাই। হ্যাঁ, কইনা আগু আমারে দেখাও। থুড়া গপ আছে তোমার লগে, বুঝছো? আও। আও। ভালা সুগরার বা। চিন্তা করিও না, যদি কইনা ভালা লাগে, আরো দিমু, বুঝছো নি? ইটা তো তোমার চলা তো রে বা, আমরা এখান বুঝো না নি? হয়। আর নাতির মাঝে তা হলখান লইবো না, না, নাতি তোমার লাখান নাই। আমি তোমার অন্য দুই একটা জিনিস দেখাই, বুঝছো? হয়। ছাড়ি আর না, আমার নাতিরে কিন্তু কইও না। না, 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 নাতিরে কইতাম না। নাতিরে মারবো, এগু মারবো। মানুষ বলা নেই। নাতি টানিও না, নাতি টানিও না। নাতি টানিও না। টানিও না, নাতি টানিও না। ওই। মারিলে রে ফালাইয়া। আরে তো আমার বহ, বহ। কত বইতে রে বা, ও অন্তে কোনো আইতে আইতে সাতবার বইছি। তোমারে লইয়া আমি চলা আর সমস্যা বুঝলাম না কিতা। নাই রে নাতি, ইতা ওতায়, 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 ওতায় ধরি লিছি, কত আটিতে। বুঝত নি? আয়া, থুড়া দমড়ো, দমড়িও বালা যাও। নাতি রে। ও দেখ, টেকা থুড়ার দরকার। বুঝছত নি? তো নানি এখন তো আমিও পেটে পেটে খেয়াল করিয়ার। আনতাম এখন তো কিতা করতাম, এখন কতদিন তুই নিলে আমারে রান্ধিয়া খাওয়াইবি বসা? হ্যাঁ? ও বয়সে তোমার নানির দরকার নেই। কিতা করতাম এখন, চলা লাগবো তো। এখন করতাম কিতা এখন? রিফিউজির লতো ফড়িয়া বেড়া লাগে মোর। তুমি ওখানো দাঁড়াই, আমি মরি যাইতাম, আমি মরলেও গিয়া তুমি শান্তি অইবায়, বুঝছো নি? আচ্ছা, থুড়া দমড়িও বালা যাইতাম তো, বা যাইতাম না। ওই, ওই যাইতাম গিয়া। যাইতাম গিয়া। দেখো, পয়সা থুড়া দেও তুমি আমারে, না দিলে ওই তো আমি ডাক্তার দেখানি লাগবো। দেখাইবা বা। বুঝছো নি? তো বেটা কে? ও তো ও, ও, ও। কানো যাইতায়? ওই, ওই। কানো যাইতায়? মুরব্বি বালা আছো নি? উঠিতাম পারি না, আমার ধরি লইছি, এমনে দেখ না, আগামী মানুষ। আমার কমরো ধরা রে। আমি মাতিও না, বানা মাতিব। আমার কমরো ধরা। এমন যুগ আইলো, আইলো কালকুর। হে জোয়ান অইলো ওরে, আমার ওখানে মাতুর লগে মাতিতাম না। ও। এই রে। মাত কিতা জানইন? তোমার বায় যাইতাম, ও তাইন ফাড্ডা না আটি দাও, বইছি অনো। এখন মাত মাতিতাম, গুছা করবাইন। আমি থুড়া ফার্মেসি যাওয়া লাগে, কমরো ধরিলিছে। মাত এখন মাতিতাম পারি নি আমি? ও দামান কইছিলাম যেন। বিদেশি এক বেটা পাইছি, বউত বালা চুড়া। পাইছো নি? চাইয়ার কাইল বিয়ানে লইয়া আইতাম। দামান বেটা কিতা করে? কিতা করে? ইতা বিদেশ কোম্পানি উম্পানি আছে, গাড়ি ঘোড়া বেজান আছে। আমি গরিব বেটা। আর ইতা মাতিছি, কুনু জাত ডিমান্ড উমান্ড নাই, কুনু জাত অসুবিধাও নাই। গাড়ি আছে, কোম্পানি আছে, করা বাদে নি সমস্যা। তার আছে, এর লাগিয়া ডিমান্ড করতো না। কোম্পানি তো কইছে তার ছুকরিওগু বালা লাগে। তো আমি কইছি তোমার ফুড়িওগু দিলাইতাম। পছন্দ লাগবো নি? আমি গরিব বেটা। লাগতো তো, কাইল বিয়ানে আইতো কর দেখাত। আইতো করা এমন সময় রে বা, তো পয়সা কড়ি নয়, আর খাওয়া দাওয়া খরচ পানি কুনটা লাগবো উগবো নি ইনো। থুড়া যদি খাবাও তে তো বালা নয়া দামান না। আমার কাছে খালি 500টা টেকা আছে, আমিও থুড়া ওষুধ আনতে লাগে। তে কিতা করতায়? বাদ দিতায় নি? বাদ দিবার কাম নাই, করায় যে জাগাত বালা দামান। আর বাদ দিমু এখন আর ওষুধ করা। 500 টেকার ও ময় মশলা যেটা লাগে থুড়া থুড়া। ও থুড়া থুড়া লাগবো তো। নাস্তা হিসাবে গরিবর ন করিলেই বায়। আর দামান লইয়া বিয়ানে আই। বিয়ানে আইমু 9:30টার সময় আইমু। আমিও দেখিলাইলাম দামান ছুকরা, আর এ বেটাও দেখিলাইলো। অয়, অয়। তে যাইগি আমি। আচ্ছা, যাও, যাও, লই যাও। ইয়াল্লা, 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 ইয়াল্লা। লই যাও, ইয়া আল্লাহ। লাঠি এগু লইয়া আটিতায় রে বা তুমি। যাও। আর কুনবায় যাইতায়? ও দেখো, আমি কই তুমারে, বুঝো। কও। ও বেটায় বওয়াত থাকি উঠতে পারের না। ও ফুড়ি বিয়া দিতো করি তার ঔষধ ঔষধ সব ছাড়ি দিলো। চিন্তা করো কতখান দুঃখর ব্যাপার, কিন্তু অউ সময় তুমি যেন খালি লালচ করো, ইতা জিনিস বালা না, দেখছো নি? বেটায় ঔষধ আনাত যার, কিন্তু বারইয়া এখন খরচ করের। লালচ তো আর আমি বেটার গেছে কুনতা করিয়ার না রে বা, ইখান তো বালা জিনিস। দে ভাই, যা হকল বাজু তো চলতো না নি। চলতো তো বুঝছি, জাগা বুঝা লাগে। হকল বাজু তো চলতো না নি। পুরা জাগা বুঝা লাগে। আচ্ছা, অউক আমরা যাই, অউ গিয়া কাইল বিয়ানে তো হগু আইবো দামান বেটা, আইলে লইয়া তার বেটার অনো যাইমু, হে? আও, অয়। যাই গিয়া পাইলিছি, ইবা আর যাইবার কাম নাই, এখন তো পাইলিছি। উঠো, অয়, উঠো, যাই গিয়া। তুমি উঠো, আমি ধরিয়া উঠা লাগবো। ইয়া আল্লাহ। ইয়া গাড়িটালি বেমারিটা বড় বাদ, বুঝছো নি? উঠো। আও। আও। ও নাতি। এখন তো অনো তাইন আছইন, অনো তান লগে মিলছে, আমরা তো অনো কইনা দেখিলাইছি না। অয়। তানে বুড়া বেটা, হিবায় নিয়া লাভ নাই, বুঝছো না? ও ঘুমাইতরা, আমি চালাইমু, আও, আও, ভিতরে আও। ও না, নাই। আগে, আগে দেখ রে, মানুষজন আছইন নি? বই, ওবা ওরো, ওবা ওরো, দামান বেটা বইতা। এখানে তুলি। অনো, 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 আমি তুলিম, তুমি অনো আও, দামান বেটা বইতা, অনো। তুলো। ও, আমরা আইছলাম, ইনো তুমারে আর বাড়িত নিছি না বা, কই আর। উঠো, উঠলে বুঝবো। লও তুমার, ও তুমার, ও বেটা দামান। আসসালামু আলাইকুম। ওয়ালাইকুম। ভালা আছইন নি? ইয়া আল্লাহ রে মা, আমার বলা ঘুমে ধরলো, বুঝছো নি? ও। তুমি নাই? ইয়া আল্লাহ রে মা, কুনবায় থাকি? ও মা, তাইলে আমরা তো তুমার বাড়িত নাই, ছুকরিওগু তানে দেখাইলিছি। দেখছইন নি? দেখছইন, তান অইছে, অইছে। বাবা রে, দেখছো? জি, দেখছি তো। পছন্দ লাগছে নি? পছন্দ লাগছে। আর যে অইছে। ও, তে আরকবার বইয়া নায়, মাতকু ফাইনাল করিলে, বুঝছো? ও দেখিলাইছো আর পছন্দ করিলাইছইন, দামান বেটা কইতরা। অয়। তুমার তান উপরে দিলাইছি এবার, আমি আর কিতা মাততাম। অইবো, একবার বইমু, গাঁওর মুরব্বি আর দুই একজন লইয়া বই। লইয়া আর আমারও তো আত্মীয় স্বজন কওয়া লাগবো দুই একজন, কইমু। অয়। আর ও কিলা কিতা করতা ডেট উট। আর ডেট উট কিতা করতা আর। আনো ছয় আটজন আইয়া মসজিদো। মসজিদো সুন্দর করিয়া দিলা, অয়। সুন্নতি, সুন্নতি। ইয়া, ইলে। ওই, এখন যাই গিয়া তে। তে আও। হ্যাঁ? আও, আল্লাহ, আল্লাহ। আইতে আমরা। উঠো। ওই। যাই গিয়া। তো ঠাকু ভাই, হ্যাঁ। কুনতা বা আমার ইনো খাইতে? না, না, খাইয়া আইছি তো। বাড়িত তারা খাওয়াইয়া দিছে। যেটা খাওয়া লাগে আমি অন্তেই খাইমু। না বা, কিলা লাগে? দুই কাপ পানি খাইয়া যাও। না, পানি খাইতাম না আমি। না, কফ আমার। আমি যেটা লাগে অন্তেই লইমু আমি। তে আর নাতি পানি উনি খাইতে আইন? না, পানি না। ও খানি খাইয়া, তুমার ঘরো খানি খাইয়া, খাওয়াইছো না, আইছো। খাইছো, আর ও আমি কোনো অসুবিধা নাই। কোনো অসুবিধা নাই। এই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও রে বাবা। উঠো, যাও। মুরব্বি, ও, খেয়াল রাখিও। আয় নাতি। আল্লাহ। খেয়াল রাখিও আমার বা। ইয়া আল্লাহ, এমন এক সময় বিপদ ফালাইছইন যে, হ্যাঁ? কিলা কিতা করতাম? কিলা কিতা করতাম আমি? আমার তো মাথায় কামড় না, পয়সা কড়িও আতো নাই। হ্যাঁ? দেখি যেতা অয়, আল্লাহ করবা। আল্লাহ, হেরান লাগের না, নাই? ওই, ইতা মাতিয়া লাভ নাই। আমারে রে বা, তুমি নাকারে, এখন কি করদনির লগে বান্ধিলি? আমি পারতাম না, আমি পারতাম না, আমি বওয়া লাগবো। বই বা, হেরান অই গেছি। আমি বওয়া লাগবো, পারতাম না আমি। বও। আমি পারতাম না। শোনো, বও। খেলাইস না রে বা। থুড়া দম লইয়া। খেলাইস না। যাইমু, বুঝছো না? আল্লাহ, আমি আর তুই বান্ধিয়া নিতে পারতে না আমারে। পারতে না। নেমে একলাই। ইয়া আল্লাহ, আল্লাহ। বেশ। ওই না তো দেখাইলা। হ্যাঁ। লাগছে মোটামুটি। আপেল যেলা কইলা তো। আপেলর লাখান লাগের না। লাগের না। লাগের না। কিন্তু তরমুজ গড়া লাগে। চলা যাইব তো। মোটামুটি একটা বাজার ভাব। আচ্ছা, চলা গেলে অইছে, ইটা কিতা কথা, সাইডে বাজু হওয়া যায় না। কিন্তু একটা আছে আমার। কিতা? খারাপ পাও না তে। খারাপ পাও না তে এক মাতে গু মাতিতাম। নিজে তো বাইরে থাকি, জানরায় তো। অয়। মুম্বাই, বেঙ্গালোর, হ্যাঁ। দিল্লি উল্লি ঘুরিছি। আমারও তো লগ সং একটা আছইন না। হ্যাঁ, হ্যাঁ। যা বালা বালা হাই ফাই জাগার মানুষ আছইন আমার লগ সং। হ্যাঁ। তারাও তো আইবা আমার বিয়াত। আবার পরে তারাও আমার হউর বাড়িত যাইবা। থাকা নি। গিয়া যদি একটা মান সম্মানও পাইন না, ওগু দেখতে লাগবো। আমার হউর বাড়িআলায়ও মান সম্মান করিয়া দিতা। ওইটা তো গরিবানা হিসাবে যখন দেওয়া লাগে দিবা। আর এখন মান সামান উমান দিবা নি কিছু, আর বাইক সাইক কথা দিবা নি, একটা ইয়ো লাগাও না, চ্যানেল লাগাও। মাল সামান তো কিছু একবারে দিবা না নি কোনো, কিন্তু বাইক তো দেখো বেটা, একবারে গরিব বেটা। তবুও মানে ডাউটিং করিয়া দিলে তো ভালা অইলো আমারে। অত তুমি বেড়া লাগাইছো রে বা। না, এখন কিলা যাইতাম বা, নিজেও কম নি বা, তুমি দেখরায় তো। পাক্কা টেকা করছিলেই না। তো, কিন্তু ই জাগাত গিয়া যেন ইখান কইতে অইলেও বহুত মাত আছে। কইনা দেখারও তো বাক্কা করছিলাম তো, দেখলায় তো। করছি তো, তারা তো করছি। এখন মাত অইলো গিয়া তুমি যদি ডিমান্ড যদি করো। কিলা কিলা লাগে না নি বা, জোয়ান ফুয়াগু, বালা জাগাত একটা যাইতাম। মাল সামানও একটা যদি দেইন না, বাইকও দেইন না, তে কিলা লাগে? তুমি কও না। এমনি তো ইবাজু তোমার পছন্দ অইছে, বাড়ি ঘর ইতা ঠিক আছে। বাড়ি ঘরও পছন্দ লাগছে, লাগিয়াও লাগে না, তবু মানে মাল সামান দেখো, দেইন নি। মাল সামান যদি দিতে পারইন তে অইবো বিয়া। মাল সামানও দেউক্কা, অয়, অয়। বিয়াও তোমার বাইক লাগবো আর বাইকও লাগবো এখন। মাল সামান বালা লাগবো। অয়, মাল সামানও বালা লাগবো কিছু, লাকড়ি বালা লাগবো, বালা চাইয়া। দেখো তুমি দেন চিন্তা করিয়া, পারবায়নি। টেকা পয়সা করছি আর করছিতেও চাইরবার চাইতাম না আমি। বেটাটারে আমি চিন্তা করি আর কিলা গিয়া কইতাম। সব জিনিস তো মিলাইয়া করা লাগবো রে বা, করো। ও নাতি। তা মিলাইয়া করা লাগবো তো, না মিলাইলে অইতো না। বুঝছো? ইনো কিতা করতা আর? ওগো, আমি আচ্ছা মাতিয়া দেখমু কুনু লাইন যদি করতাম পারি, তে তো কইলাম। আচ্ছা, দেখো তুমি দেন কিতা করা যায়। চলো। নাতি, তুমি যাও, আমি বড় বড় আইয়া, দাঁড়াও তো আইস। তুমি তো আমার কাম শেষ করিলারায় আটাইতে আটাইতে। বুঝছো? ও তো দোয়া পাইতাম, ওরে আটুর গিলা ওলা ফুলি যার আমার, আমি তো দোয়াই ওই আনা লাগবো আমার। আচ্ছা বাবা, আমি বিয়ালে ওষুধ আনি দিমু। যাইতা না নি এখন? না, আমি তোরা বই রে বা। পারছি না, তুমি শেষ করলে আর কদিন আমার বুয়া হতে করে চেয়ার বান্ধে। আমি যা গোসল করা লাগবে, হ্যাঁ? যাও। চেয়ার বান্ধে উঠে করা লাগবে। তুমি কিতা যাইতা না? না, আমি তোরা গপ আছে। যাও, আচ্ছা। আমি যাই গি। হ্যাঁ, আচ্ছা, যাও। ও ভাই, ও ভাই, গো। তোমার নাতিয়ে ইতা কুনতা বুঝে না। আরো কিছু দিলে খাইলে তো। ও দেখো, মোবাইল থইয়া গেছে গি, ও দেখো। মোবাইল থইয়া গেছে। ওই থইয়া গেছে গি। ওগু রাখো, তোমার দাম পড়ে দিমু আমার এটা। আল্লাহ। হ্যাঁ। শুনো, হ্যাঁ। তুমিও তো খাইতে কম করছো না আমার কাছ থাকি। এখন যখন জিনিসটা আমার মোটামুটি একটা বালা লাগছে, আগেও তো খাইলা, এখন আরো তোরা দিলে আমি বেশ করিয়া। ইখান দিবায় তো, ইখান লাইন করো। হিবেটার তো লওয়া যায়। সামান, বাইকও দিতরা নি, ওটা লাইন করো। বাইক করতো মা, তিতা রে ভাই। তুমি পারবায়, তুমি পারবায়, সব পারবায়। আমার সমান খানটা কুলাও। উত্তরবন্দর জমিন ওটু মকান বেচাইলে। কত কইনা দেখতা, দেখছি, বেজানো কইনা দেখছি। জমিন ওটু মকান বেচাইলে এই বুদ্ধি দিয়া। হয়, হয়, ওটা করো। হ্যাঁ? আল্লাহ, বুড়ারে বেচানি লওয়াও। হয়। তোমারে দিমু, বুঝছো নি? দিতে কমজুরি করতাম না। আর তোমার নাতির মোবাইল আমি নিয়া দিমু। আচ্ছা, এখন দিতায় নি তুরা তুড়ি? এখন টেকা 2000 আছে, ওগুন নেও গিয়া। দিলা, ওগুন দিলা। ওগুন রাখো, টেকা 2000, বুঝছো নি? আরো দিমু, চিন্তা করিও না। আমি যাই গিয়া। তোমার নাতির মোবাইল আমি নিয়া দিমু। ওই, না ভাই, দিলা। আচ্ছা, নেও। দিলা। তে আমি আই গিয়া। পাগল গরু কোনো মাত বুঝা যার না। ও ভাই, যাও ভাই, ঘুরিয়া যাই গিয়া, ও কালা ভাই দিকে যাইমু গিয়া। তুমি কোন ভাই যাই না? যাও। বুঝলাম না রে ভাই, যাই। আরে মাতে হান মাতিয়া বাক্কা। তা জানাই না আদি। ও, বই। হেরান অই গেছি বা তো আটিয়া আইয়া বন্দ যাইতাম। আর মানুষ ইতায় আমারে এমন এক লাইনে আটকাইয়া থইলা, কুনতা কইনও না। হ্যাঁ, তারা মাত এখান মাতিয়া জানাইতা নানি জলদি। মানুষর অন্য কাম কাজ আছে নি নানি, ইতা তো আর খেয়াল নাই। তোমারে তো তুকাইয়া পাওয়া ধরা এক সমস্যা। ওহো, নাতিন দে এটা। কোন বাজারর তলে যেন বউ যে? না, বাজারর তল না, আমি হ্যাঁ? বেমারে মানুষ হেরান অই গেছি। বাড়িত বইলে কিতা, মানে, এগু আইলে তুকাইয়া পাইতো না। ইয়া আল্লাহ। আমি তো আর জানো বাড়িত বেশ সময় থাকি না, বাসা উসা তুকাইয়া, তোমার খেতুর তুকাইয়া আইও, যাইতে দেখো না বুয়া। টেলিফোন করলা না কেনে? টেলিফোন এগু আছে। ঘরো কইলে তো কইলা অয় তারা। ঘরো কইলে, ঘরো তুকাইয়া আইছে, তারাও জানইন না কুনবায় গেছে। ও, আমি তো আর কইছি না তারা। মাঝে লোক ইতা, ও খবর ওগুর ব্যাপার। আমি বার চাইয়ার, তুমরা তো কুনতা জানারায় না, করায়ও না, কিতা করলা? সুগরায় ডিমান্ড করিলা। তার ও বাইক এখান লাগে। আর কর মাল সামান কিছু বালা দেওয়া লাগবো, তার কিছু লগর আছইন স্ট্যান্ডার্ড মানুষ, আইয়া তো দেখতা না। আমি তো আগেও কইছি, তুমরা দেখিয়াও লইয়া আইছো। গরিব মানুষ আমি, অয়। জানিয়াও আইছি। ডিমান্ডর মাত তো আগেও আমি মাত না করছি, ইতা ডিমান্ড টুমান্ড করলে পারতাম না। আর বাইক তো দূরর কথা, সাইকেল এখানও আমার নাই, আর বাইক কান থাকি দিতাম? ও ঘুরি ফিরি তো। ওই আমিও তারে কইছি, ইতা তো আমি বুঝিয়ার না, আচ্ছা কইয়া দেখমু, বুঝছো না? সেম সমস্যা। ইতা ডিমান্ড আগে বুঝা গেল তারার ইতা কুনতা লাগে না। ইতা আগে ওলা কইন, ইতাও কইলাম না নি আমার বড় ফুড়ির। ও লাগে কুনতা লাগতো না কইয়া, বাদে সবতা লাগে। তে বালা অইছে আমারে আগে কইলইছো, ইতার ডিমান্ড টুমান্ড আমি পারতাম না। যে আমার না করি দেও। না করমু, তার বেটা তো কইমু অইতো না, যদি আনা ডিমান্ডে অয়, তাইলে কইও। আনা ডিমান্ডে অইলে ঠিক আছে। আর এখন দেখিয়ার আনা ডিমান্ডে অইনো দিয়া লাভ নাই, কারণ লালচআলা মানুষ, লালচ তো বুঝিলাইছি। বাদে চেতাইবা। হ্যাঁ? বাদে চেতাইবা, মাঝখানো আমার অতগু টেকাও খরচ অইলো। ও। ওষুধর টেকা আনিয়া হারাইলাম, খাওয়াইলাম। আচ্ছা বাবা, আমি না করমু, আমি যাইতাম গিয়া এখন, বুঝছো না? ও, সময় থাকতে না কইলাও না, আমিও যাইতাম গিয়া। দামান দেখমু, আরোগু দামান দেখমু, আছে লাইনো। আইতা, কিতা করবা এখন, এক দেখায় তো অইতো না। ফিরিয়া খরচ করাইতায়। বিয়া তো দেওয়া লাগবো, খরচ করা লাগবো। বিপদি আমি, বিপদি তো আর তুমরা না, বিপদি তো আমি। ঠিক আছে, নিজেও তো মনে করো করিয়ার কও, তুমার অবস্থা দেখিয়া কই, এক লাইনে যদি বিয়া দিতাম পারি, তো বালা না? বালা তো করায়, কিতা অইবো বাদে আমি তো বুঝি না, বেজান খালি খরচ করা লাগে। এ দেখো, ইলা যদি করায়, তে আরো তুরা দেখিলাও, আচ্ছা। ওই যাই গিয়া আমি। ও, আমিও যাইতাম গিয়া। ইয়া আল্লাহ, আল্লাহ, না, রে। যাই, আমি বন্দো যাওয়া লাগে। হলো, হলো, তুমার লাগে। ও নাতি, বাড়িত ডাকিত্রা। ও যাইতে। তুমি যাও। তুরা যা, আমি তুরা কাম আছে, অনো মুরব্বির লগে, তুরা যা, তুরা যা, জলদি যা। জলদি যা, মনো কয় ও। দেখো, একলা তুকাই তুকাই আই গেছে। মুরব্বি বালা আছো? তারে লগে লইয়া আইলায় না এখানে? আনছি না, যেন যাও, খালি বই থাকো। হ্যাঁ? আমি পারতাম না। তুই যা, তুরা যা, যা, তুরা যা, তুরা যা। মুরব্বি বও। বালা আছো? বন্দো যাইতাম, বালা ইতার করাই মোটামুটি। বন্দো যাইবা, ইতা শুধু কেউ ছাড়ইন না। ও, আমি ও নাতির গেছে খুঁজাইয়ার। আমারে? ওই ইতা তো আফাইত না, সুগ্রাইন্তর লগে বইয়া মাতিও, আরাম লাগে নি, আরাম লাগে না। কিতা করমু, হেও গফর কুনুগু পায় না। ও আমারে লগে খালি ও ফেসাই ফেসাইয়া খালি ঘুরায়, বুঝছো? তে আমার ইতা গিলা গেলা ধরছে নি, ইতা কিছু ধরছে নি, হাড্ডি গুড্ডি ধরছে নি? ধরছে নি করাই। ইতা বড়, তুমার তো ঘরো বুড়ি আছইন রে ভাই, এমনে টিপা টিপি করা নিলু আও, বুঝছো নি? আমার আর ইতাও নাই, কইয়ার এখান করিতাম। আচ্ছা, হুনো। করি দিতাই নি এখান? ওই নাই রে, চলা যার না, কিতা করতায়, শেখ সাব সাজি দিতাম। কুম কুম রইলে রে বা, কত আরাম পাওয়া যায়। আচ্ছা, হুনো। বিয়ার যেন মাত যেখান চলের, ইখান কিতা করছো? কিতা অইছে? আমি ও নাতিরে না করিয়া দিছি। ইতা ডিমান্ড উমান্ড পারা যাইতো না বা। তো মাঝখানো বাক্কা টেকাও আরো খরচ অই গেছে। আচ্ছা। ইতা পারতাম না। ইলা ডিমান্ড করিয়া বাইক লাগে, অতা লাগে, হতা লাগে, ইতা। ইলা বালা দামান এগু মিলানি মুশকিল অইবো। কিতা কইছি বুঝছো নি? এরে, হউ যেন হদারর তুমার যেন জমিন যে টুমা আছে, ও টুমাখান বেচিয়া দিলাও ভাই, ইলা দামান এগু পাইতায় না, দিলাও, দিলাও, বালা অইবো, আমি কইয়ার দিলাও, বুঝছো নি? আমার ও এক টুমা জমিন রইছে, ইখান এখন বেচা যাইতো না। এখন কিতা করতায়, ফুড়িটা তো বিয়া শাদি দিতায় না নি, না দিয়া অইবো নি কুনু, কও চাই। দিলাও আঙ্গাজ মিঙ্গাজ করিয়া, দিলেও দিছো। আর অখান বেচিলাও। খানো। ও টুমাখান বেচিলাও। ইতা আমি ফুয়াইন তো নাই। চিন্তাত আছলাম, মানে তুমি যেন কইছো। আমি হউ কিলা লইছি, হনো গেছলাম। গেছলা কি হনো? আমি হনো গেছলাম, কিলা লইছি, কিলা কিতা করছি, না করছি, কিলা পয়সা, ও গিয়া আইছি আমি তুমার লগে গফ করি করি। গিয়া আইছি। এখন, ও, এখন পারা যাইতো না। ইখান এলকু বেচা যাইতো না। বুঝছো নি? দেখো, না, ইলা ডিমান্ড করি পারতাম না। আমি কই হুনো না। ভাই, পারতাম না। না, ইলা দামান এগু পাওয়া মুশকিল অইবো, লইয়াও বালা অইবো। দিলাও, জমিন অখান বেচিলাও। বেচিলাও, জমিন পাইবা, কিন্তু দামান পাইতায় না। আজকাল যে যুগ, দামান পাইতায় না। উঠো, উঠো। আমি ওই সিধা ওই বাজেট মারতো। তোমার কম নাই করিয়া, আমিও যাইতাম পারি না, বুঝছো নি? আর গিয়া এখন আরামও লাগে না। ওই। ঘরো তো তুমিও যাও না। বুড়ি রইলে ফুটুর আটুর করলে তো আরাম পাওয়া যায় না নি? আও। যাইতাম কিন্তু তোমার বাড়ি দিয়া, বাড়ি দিতা কিন্তু। আও, আইও, চা কাপ খাইয়া আইবা। আও। আও। না, ইটা পুরা ফারা যাইতো না এখন। হ্যাঁ? এই বিয়া দেখো, তুমি না কোনটা বেশি লাও। বেশি লাও। বেচিলে ভালা অইবো। না। নাতি গুতা গেল কানো রে বা, আমিও পারিয়ার না চলতাম। আটুর জিরায় গাড়ায় ধরছে, কুনবায় থাকিন, কুনবায় চক্কর দে। খাইছলত নি রে বেটা? ওই। বাইরে আমি বহুত দিন থাকি তোরে খুঁজেইয়ার, বুঝছত নি? বাইরে যাতাইস না, ইতা দুখ পাইয়ার। না, আমি যাতাইছি না। কিতা কর দে, ই গামছা লাগাইয়া কিতা লাগিন? ও। বেসুনত বার করিয়া আটরে। ই কথা না, পুরানা মানুষ তো রে বা, ও মা তুইল। ও। আর খুঁজেইয়ার আমি বাইরে তোরে, কিতা লাগি জানোস নি? ও পেটে পেটে তুকাইয়ার তোরে পাইয়ার না, বাক্কা কয়দিন থাকি পাইছি তে গফগো করিলাই। আচ্ছা। আমার ফুয়াগু আতারে ফাতারে দৌড়ায়। দৌড়াইতে মানুষে বিচারাটার কত হুনতাম। এগু তো সৌদিত থাকে একলা। পাক্কা বালা লাইনে আছে। তে সুগরাগুরে বিয়া দিতাম চাইয়ার। এগু কইন্যা লাগে। বিয়া দিলেই তাই। সুগরা আতারে আতারে দৌড়ায়, তুমি কিতা করতায় এখন? হ্যাঁ? বিয়া দিলেই তাই। দিলেই তাই। লাগবো আমার, আমি তো আর এখন আর তোমার বাড়ি থাকি কাম করতাম পারতাম না, আমি ওলাও আমার কারবার। আমি তো দিমু, তুমি যদি আমারে লওয়াইয়া দিতে পারো, তে তো আমি তোমারে দিমু। আচ্ছা, পয়সা গুন আমারে কলে কলে দিলাইও। আমার নাতিগুরে বুঝবাইও না, আচ্ছা। বুঝছুন? ইগে এখন খালি, খালি স্যার বালা কাম করতো, বুঝছুন? নাতিরে বুঝবাইও না। পয়সা গুন আমারে কলে কলে দিলাইও। আর পয়সার মাত আমার লগে মাতিছো করি নাতিরে কইও না। নাতির লাগাল পাইও তুমি। তুমি কেমন লইয়া দিতে পারবা তে বউ? কিতা? ইতা তুমি নাতির লগে মাতিবার বাদে আমি কিতা করি না করি, তুমি আমারে টেকা 10,000 আনি আমারে দিলেই হকলে বলে, সোজা মাত। কইনা গুল্লে বরাবর পাইবায়, মাল সামানও পাইবায়, হকলতা পাইবায়। নাতিরে খালি ধরিও। কইনাগু সুন্দর লাগে, বুঝছো? আচ্ছা, যাও। আমি আইছি। এ, যাও। নাতিরে খালি ধরিও, যাও। যাও, তুমি যাও। যাও, আমার লাগে, না অইলে অইতো না। যাও, কেখান তো অই গেছে, চূড়া আইয়া আজিবো আইয়া। নাতির যন্ত্রণায় আর পারা যায় না। ইয়া আল্লাহ। এই নাতি ধরি লাইছে কম রোগ। নাতি নি? ও, কিতা কথা? ভালা আছো? তোমার নানারে তোরা পাইছিলাম, বুঝছো নি? তে ফুয়াগুরে বিয়া দিতাম। তে নানাইও কইছইন তোমার লাগাল পাইতাম। তোমার ফুয়াগুরে? অয়, আমার ফুয়ারে, লিয়াকতরে। তে ওগুরে বিয়া দিতাম, বুঝছো নি? তুমি ওগু একটা কইন্যা দেও, তোমার ধারো বুলে আছে, তোমার নানাইয়ে কইয়া। কইন্যা তো আছে, ইটা দেখাইয়া দিয়া বাদে ইটা কইন্যা দেখিয়া ডিমান্ড টামান্ড করইন বা, ইটা করতে তো দেওয়া যাইতো না। ডিমান্ড মানে লাগতো না, আমার কইন্যা অইলে সুন্দর লাগে, বুঝছো নি? কইন্যা ভালা আছে। কইন্যা সুন্দর অইতো। তে সুগরা কিতা করে? সুগরা তো ইয়ো সৌদিত থাকরা মানুষ, বুঝরা তো। 1 লাখ কামায় মাসো। কামায়। ডিমান্ড লাগতো না তো তোমার? ডিমান্ড তুরাতুরি দিলে দিবা আর কি। ইটা তো তারা যখন পারইন দিবা। আচ্ছা, আচ্ছা। তোমরার লগে কিলান কিতা করা? না, ইলা অইলে বিয়া অইতো না। আমরা টেকা খাই না। আচ্ছা, তে তো ঠিক আছে। ও ওলানো থাকক, তে কইন্যা দেখাত কুনদিন যাওয়া অইতো? তে ফুয়াগুরে কইমু। আর ও লইয়া তোমার তান লাগাল পাইয়া। আচ্ছা, হবাটার লগে আগে মাতা লাগবো। আচ্ছা, আচ্ছা। আমার দেখবো আইছি, কয় মাতা লাগবো, বাদে তো তোমার লগর মাত। ঠিক আছে। জানাইও। ও, আমি আব্দুল্লার বাড়ি যাইতাম। আচ্ছা, যাও, যাও। আইতে। ও দেন ফিরিয়া দেন, ও মুরব্বি বেটার দেন ফিরিয়া দেন। আইছেন, আইছেন। ও ভাই, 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 ও ভাই। ও ভাই, আমারে ডাকিছো নি? তুমি আমি আর বিয়ানো আসলাম। কানো যাইতায়? বাড়িত যাইতাম, গেছলাম ও বাজারো থুড়া। তোমার চক্কর বন্ধ অইতো না, আর বেমারিটা সারিতো না। আটাআটি করলে থুড়া আরাম পাই। একটা দিন যেন তোমারে বাড়িত গিয়া পাইলাম না, একটা দিনও পাই না, কারণ কিতা? আমার লাখান বুড়া অইছো, ওটা বাদ দেও, ওবা থাকি হবা হবা সুসু ওটা বাদ দেও কিছু। আমার লাখান যদি ব্যস্ত রইতায়, হ্যাঁ। তে না মাফ পাইতায়। সারাদিন করা চক্কর। তোমার থাকি তো আমরা এই বেটার তো নাই আরো বালা, কিন্তু ওন থাকি ওন, ওন থাকি ওন, খালি বক, খালি বক। এখন মাত অইলো কিতা জানো? জুলাত ধরি লাইছে। এখনকার মাতগু আমি কই তোমারে। দামান আরোগু পাইছি। আমি ডাইরেক্ট পয়লা মাতি লাইছি, ডিমান্ড উমান্ড কুন্তা নাই, দাম দর অফার লই মাতছি। বাদে নি টক খাওয়াই যায় আমারে। না, না। হ্যাঁ? ইটা শেষ, ইটা পয়লা দাম দর অফার লই মাতি লাইছি, মানে তো এখন দাম দে কুনু বাপর মাত উল্টাইবো না। বাবাই রে, একবারও আমারে ফাম দিছো, আর আমি এখন ডরাইয়ার। অগু দেখিলে, আচ্ছা, অয়। অগু দেখিলে। তে দেখিলাই, খরাই তে দেখিলাই, আল্লাহর হাওলা। দেখিলাই। ইয়া লম্বা করিয়া লাভ নাই, কাইল অউ সুগরা লইয়া ডাইরেক্ট যাইমুগি তোমার না। হয়। আমি আগেও কইছি, তুমি তাইন দুজনে যেলা বুঝো, যেলা বালা অয়, করো। অইবো। যেলা বালা। কিতা কও, কাইল যাই গিয়া। মুখ আছইন না, বাচ্চাই। আগে আসলো রে বা, কাটি লাইছি একটু। এখন তো কিতা করবা, লাগবো নি বা, মরুক মরুক। ও না খাবাইলে তো অইবো না। বিদেশি সুগরা তো একটা লাইনে। আমি আসলো টেকা তোরা খরচি আইছি, বুঝছি আমি, ওগর থাকি। জুলেতুনর কাছে আচ্ছা, এক লাইন করিও। লওয়া লাগবো। এক লাইন করিও। ও, টেকা 500 দিমু আমি। কান যাইতায় এখন? বাড়ি যারাই? বাড়ি যাইতাম। যাও, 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 যাও। নাতি, আর কানো যাইতায় ভাই? কানো যাইতায়, বাড়ি যাইতায় না নি? আমারে মারি ফেলাই। আও। আটিতে পারো না। এই। হ্যাঁ? মারলে, আচ্ছা। কিতা রে বা, কিতা খবর? আছো নি ভালা? ওই, কিতা খবর? ও, না, কিচ্ছু না, আছি ভালা। আর কিতা খবর? কিতা হুনলাম বিয়া শাদি লাগাই দিয়া। ও আব্বা, কইনা এগু দেখি আইছইন, ও ফেকইর ফুড়ি। ফেকই মিয়ার ফুড়ি। ফেকই মিয়ার ফুড়ি। ফেকই মিয়ার ফুড়ি তো। আমি দেখি আইছি গিয়া। আচ্ছা, আমিও তো দেখি আইছি। তুমি দেখি আইছো? ওই ফটো তো, ওই দেখেন ফটো, ওটা না নি? ও তো ওগু বা, ওগু ফটো। ওগু ঠিক আছে, ওগু আমি দেখি আইছি। এমন জাগাত গেছে, যারে রে বেটা। কিতা অইছে ইনো মানে? ইটা অত গরিব, অত নিরস, ইটা কুন্তা দেইন না, কুন্তাত না। আমি হারছি ডিমান্ড করিয়া। কিচ্ছু দিতা না। দেখো, আমরা বিদেশি মানুষ। তুই বেটা কানো আছে সৌদিত না দুবাই, কত টেকার মালিক। আমিও বোম্বাই গাড়ি ঘোড়ার মালিক, বোম্বাইত আছলাম, দিল্লিত আছলাম, নিজর কোম্পানি খুলিছি অনো। আর ওটা জাগাত গিয়া মরতি নি। কিচ্ছু দিতা না কই। কুন্তাত না। তুমি গিয়া দেখি আইছো। নিজর একটা মান সম্মান আছে, লগ সং আছে, লগ সং কত বালা বালা হাই ফাই জাগা আছে, হ্যাঁ? কিন্তু ওটা লইয়া গিয়া হউর বাড়িত গিয়া শান্তি পাই না। তে আর ইটা জাগাত গিয়া লাভ নাই আমরার। বিয়াখান ক্যান্সেল করো। কইনাইন আছইন, এক পারা আছইন কইনাইন। কইনাইন পাইবায়। ও, আচ্ছা, ঠিক আছে, আমি মাতি মুতি করি। আব্বা, তোমার আব্বাই জানো কিতা, আমি বুঝলাম না। তাইন জানোইন নি বা, ফেকই মিয়ার ফুড়ি, তাইন গে দেখি বাদে আমি গে বাদে দেখি আইছি গিয়া। কইনা এমনে সুরকি সুন্দর আছে কিন্তু। সুরকি সুন্দর আছে, সুরকি দিয়া খাইতায় নি। আইজকাইল মান সম্মান ওগু বড়। ও, ইখান ঠিক আছে। মান সম্মান কিছু না দিলে। ওই, ওই, মান সম্মান ওগু অইছে আসল। সুগরি দিয়া খাইন না আইজকাইল। আচ্ছা, তে ঠিক আছে, আমি মাতিমু গিয়া ঘরো গিয়া কইমু তারার লগে। আচ্ছা, আব্বার লগে মাতিমু না? আচ্ছা, ঠিক আছে, আমি যাই, আমি তোরা কাম আছে। আচ্ছা, ঠিক আছে, আও তে। আচ্ছা, ঠিক আছে। ও, গরু টুলানিত গেছলাম বাবা। ও, তুমি এদিন কইনা এগু দেখি আইলা গিয়া, এগু তো আমার, এখন আমি, আমার লগর এগু গিয়া দেখি আইছে, আরো কয়গে দেখছইন তারা কইতরা এখন এগু বিয়া করতাম না, তান ফুড়ি এগু সুন্দর এমনে ঠিক আছে, এমনে বেটা খুব বেশি গরিব, এক সামান উমান কিছু দিতে পারতো না, তখন এগু আমি বিয়া করি কিতা করতাম? তখন তো বেটা আমি তো মাতিলাইছি, ফেকু মিয়ার লগে। হ্যাঁ। মাতিলাইছি, সুগরি তো সুন্দর। হ্যাঁ। কই বিদেশ থাকি আইছো, তাওলা পাতারে, ও বাবা, যারে মানুষে বিচার দিছে, ওই হিসাবে আমি কই সুগরারে বিয়া দিলাই। বাবারে, মানুষে কইতরা অত লাগি কই বিয়াটা দিলাই, বুঝছো তুমি? টেকা পয়সা তো জীবনে বেজান কামাইছো তুমি। তোমার ওগুন লাড়িলেও সারা জীবন না, আমার লগর লগ সঙ্গী আছইন, আমি এখন কিলা আর সুরগি দি আমি কিতা করতাম, আর দুইয়া খাইতাম না কিছু, সামান উমান কিছু না পাইলে আমি মানুষরে কিতা দেখাইতাম, কিতা কইতাম? আমি ইগু আনি কিতা করতাম, ই বেটা কিছু দিতে পারতো না, আমি ইনো আর এখন বাদ দিলাইছি, আমি ইনো বিয়া করতাম না। ই বেটারে জবাব কিতা দিমু আমি? আচ্ছা, তুমি কইও, তুমি মাতে, আমি যাই, আমি বিয়া করতাম না ইগুরে। আমি এখন ই বেটারে জবাব কিতা দেই বা? সুগরারে কুনগে ঘুরাই দিছে রে বা? কুনগে মাথাত কিতা দিলাইছে? আচ্ছা, আয়। বুঝছি। কিতা রে বেটা ভাতিজা, ভালা আছো? অয়, ভালা আছি। কিতা খবর? ভালা আছো নি? অয়, ভালা আছি। তুমি আমার ফুয়াগুরে মাথাত কিতা হারাইয়া দিলা? ওগুরে বিয়া দিতাম আছলা। তে তোমার লগে কিতা বুলে বুদ্ধি করছে নি? না, বিয়াই কেনে আমার বাঙ্গারো? ঠিক আছে, আমিও দেখি আইছি এর আগে। কিতা জাগাত গিয়া হামাই গেলা তুমিও? ছুকরি তো সুন্দর বা। ছুকরি সুন্দর দি কিতা করতায়? ওটায় কোনটা মান সম্মান করতে পারবা না। ফুয়া তো জীবনে বেজান কামাইছে, খালি তুপ তুপ টেকা আনছে। টেকা দি কিতা লাভ নাই, যেগু জিন্দেগি লইয়া যাইতো, ওগু যদি ঠিক অয় না, টেকা দি কিতা করতায়? কি একটা লাইনে দেখতায়। ফুয়ায় তোর মাতর উপরে রে বেটা, ঘরো গিয়া অশান্তি লাগাইছে, আমরারে তো থাকবার দের না এখন। দেখো, ফুয়া যখন আছইন, এমনে পাইবায় কই নাই। আর ঘটকর কথাও ঠিক না, বুঝছো নি? ঘটকর কথা মতো না, বুঝছো না? এই ও, যে তো আমার কাছ থেকে টেকা নিল। টেকা কানো? হ্যাঁ? আমার টেকা কানো? আমার টেকা কানো? টেকা 10,000 লইয়া। তনু হইল ক্ষীণ, উপবাসে কাটাইল দিন। বন্ধু বান্ধব কেউ তো আসে না। কিতা অইছে মুরব্বি, ভালা আছো নি? ও বুড়া বয়সো তোমারে বিমরুতে ধরছে নি? ইতা দুঃখর গান। দুঃখর গান তো বুঝছি, বুড়া বয়সো গান গাওয়া লাগে নি? ইতা তুমি কিতা বুঝবায়? ইতা বুঝতায় না, দুঃখ। ঘরো মনে হয়, ঘরো শান্তি নাই না নি? ঘরর দুঃখ আর তুলিও না। ঘরর দুঃখ। মাত এখান মাতিতাম আছলাম না তোমার। দাদা, নাতি, আমি যেতাম কি আগা টানে তুলিছি, আমি বারে যাইতাম মনো। কইছিলাম, হটু মাখান বেচিয়া দিলেই তাই ফুড়ি ওগু বিয়া। দেখি বা, দেখি, তুমি সব সময় নাতি উঠার না, আমার তুমি লইতায় নি? বন্ধু, নাতি রে। মাতে ও গু আমি দুঃখে বইয়া গান গাইয়ার গাছতলা বইয়া। দেখি, সাথে ও দেও ভাই। কুন্তা নাই আর করবার। মাত এগু মাতিতাম আছলাম তোমার লগে, ডরাইয়ার কিলা মাতিতাম, বুঝছো না? ওগু ধরো। মাতিলাও। মাতিলাও কিতা মাততায়। ইতার বিয়া ইখান লাইন বুঝিয়ার না অইতো। ইগু ছুকরারে না জিগাইয়া, বাপে হেতার মাতিছে কুন্তা লাগতো না কইয়া। এখন ছুকরায় না অইলে না মানে না। আমার হুশ উড়াই লাইছত রে নাতি। আমিও তোমারে কইতাম কিলা কুনু হুশ উড়াই লাইছত, ও তুই পয়লাও একগু লইয়া আইলে। আইয়া আমারও দুয়াইর পয়সা যা আছলো খাওয়াই দাওয়াইয়া শেষ, বিচর মুরগিগু শেষ, খালি ফুড়ি বিয়া দিতাম। বাদেও তুই আরো কিতা বেড়াছেড়া করলে রে বা করিয়া, ও আমার সব শেষ করলে। দেখাইলাম তো নিজে চাইর পাঁচগু, এখন দেখো যেগুত যাও লাস্টে বিয়া ভাঙ্গে খালি ও ডিমান্ডো গিয়া। কিতা মাততাম রে বেটা। এখন তোমারে যেন কইতাম দেও, আমি তো দেখি আর কিলা কইতাম। গরিব অইলে বড় বিপাকো পড়িলায়। Demand, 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 ডিমান্ডর মাত, খালি ডিমান্ড, যে আয় ডিমান্ডর মাত, যে আয় ডিমান্ডর মাত। হ্যাঁ? যে বড় বিপদে পড়িল, ফুড়ি কুতা। অখন দেখি আর তো বিয়া দেওয়া যাইতো না, গরিব অইয়া যে অবস্থা শুরু অইছে। ও ঘটক গিয়ে। বুধ ভাই আর হে কুনবাদি পয়সা খাইলিছে থুড়া। ও আমারে কাইলকু কইছইন কি কুনতে খেদাইছইন। আমার মনে অয় ইতার কাছে টেকা খাইছইন মনে অয়। ও টেকা খাইয়া হে আরো কুনবা লালচ থুড়া বেশি, বুঝছো না? বালা বুড়া জাগাত, মানুষ তো। বালা জাগাত হারাই দিছে। আর আমারেও জাগা লুয়াইতো চাইছলো। জমিন বেচাইয়া ফুড়ি বিয়া দিতো। না, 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 ইতা করিও না, ইতা ভুল করিও না। ইগু বেচিয়া দিবা বাদে বাদরিগু কান থাকি দিতায়। হ্যাঁ। একগুরে দেওয়ার বাদে আরকগুরে দেওয়া লাগে। পয়লা কুড়াগু দিতে সময় বুঝিয়া দিতে লাগে, আমি বাদরগুরে কতখান দিতে পারমু। আমার লাখান কত ফেকইর ঘরো ফুড়িন। আমার লাখান গরিবর, আমার লাখান কত গরিবর ফুড়িন বিয়া দিতা পাররা না। ও ওটা ডিমান্ডর যন্ত্রণায়। ইলা কত ফেকই অকল, কত সমস্যাত আছইন। ও যদি গাঁওর চাই চারিয়ান দুই চাইরজন মানষে খিয়াল করতা, ইতা দিতে পারলা না। আর ইতা খিয়াল করতা না। ইতা একদিনও চাইন না আইয়া, একদিনও জিগাইন না। একদিনও জিগাইন না আইয়া। কিন্তু রে বেটা, এমন এক কথা কই আমার তো হুশ উড়াই লইছত। হ্যাঁ। আচ্ছা, আমি দেখমু তে, এর বাদে যদি লাইনে পাই, গরিব আয়, ঘরো বুড়া অইতো। ইটা কিছু ঘটক থাকলে ইটা খতরা। অউ খাইছলত ঘটকে আমারে জাগা কিছু লওয়াইলো। আর কিতা করতাম, উপায় নাই রে, উপায় নাই রে নাতি, উপায় নাই। গরিব আয়, উপায় নাই। এই ডিমান্ডে নিল, দেশটাও নিল, এখন দেখির আমি গরিব অকলর দেশ ডিমান্ডে নিছে। ও, ইটা তো এখন কুন্তা করার নাই, জোরে তো কেউর লগে বিয়া দিতে পারতায় না, বুঝছো না? দেখি আইজ আমি গাঁওর দুই চাইরজনর লগে মাতিয়া দেখমু, চাই চারিয়ান দুই চাইরজনে যদি তুড়াতুড়ি দেইন, আমি বুঝিয়ার না ইটা কুন্তা। ইটা অইতো না, আর ইটা যদি মাতিও না। দেইন তে তো দিলাম, আর এখন ইনো বইয়া কিতা করতায়? হ্যাঁ, আমি ওটা টেনশনো। আচ্ছা, ইটা টেনশন করিও না, একটা লাইন অইব, সমাধান অইব, বুঝছো না? গরিব শেষ, গরিব মরি গেছে। ডিমান্ডে গরিব নিছে গিয়া শেষ। অইব, আচ্ছা, যাই গিয়া এখন আর অইছে না, এখন কিতা করবায় আর? গরিবর তো আর কুন্তা নাই করার। তুমি তো যাই গিয়া করায়। তুমি তো বহুত কুস্তি করছো। ওই আমি তো যতখান করার বহুত করছো, কিন্তু বেজান আটিছি। ঘটকে চাইছে গাতো হারাইতো, জমিনও বেচাইতো। তার খালি অউ রুজি, তার পয়সা, তার ধান্দা লাগে। যাও, কিতা করবা? ওই, যাই। যাও। বালা লাইনে পাইলে আচ্ছা দিয়া দিমু, ইলা আর দেখাইতাম না আগে, বুঝছো না? না, ইলা আগে দেখাইয়া, অউ বারোইয়া গিয়া খরচ অয়, বারোইয়া গিয়া নানানতা মাতইন গরিব অইলে। ওই। বুঝি শুনিয়া যেতাও করো, আগে থাকি করিও। এর বাদে ইতা ওজন ফটো সটো তুলইন আইয়া, ওইটা ফটো তুলাতেও দেখছি অসুবিধা অয়, ইতা বাদে কিতা করইন, ফটো নিয়া মানষরে দেখায়। না। দেখিয়া গিয়া বদনাম অইছে। ইতা এখন থাকি যেতা করো বুঝি শুনিয়া করিও, আগে থাকি বালা করি জিগার ফিতার করিয়া করিও। আমার লাখান গরিবরে আর ইলা ফালাইও না। আচ্ছা, অইব তে, এখন আর উঠি আমি আস্তে আস্তে। ওই যাও, তুমি আর যাও। পারতে ও ঘটকগুর লগ ছাড়িও। ওই না, আমি বুঝি লাইছি, গো মানু আমি বুঝি লাইছি। যাই গিয়া। লিপসাকুর ঘটক অইব। ইয়া আল্লাহ। আমিও যাই। চিন্তায় চিন্তায় মানু পড়ি যাইমু রে বা, যে হালত। আটতাম পারিয়ার না। হায় রে হায়। ও ডিমান্ডে আমারে নিল। ফুড়িগু বিয়াত্তাম পারতাম না। হায় রে হায়, দিতাম।